హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు చికెన్ కర్రీని ఎలా తయారు చేసుకోవాలో చూపిస్తున్నాను. ముందు స్టవ్ మీద ఆయిల్ పెట్టుకొని అందులో కొంచెం ఆనియన్స్ వేసి వేయించుకోవాలి. ఆనియన్స్ సన్నగా తరుక్కోవాలి. తరుక్కున్నాక వాటిని బాగా వేయించుకోవాలి. వేయించుకున్నాక అందులో కొంచెం తగినంత సాల్ట్ వేసుకోవాలి. సాల్ట్ వేస్తే ఉల్లిపాయ ముక్కలు చాలా బాగా వేగుతాయి, వేగంగా కూడా ఫ్రై అవుతాయి. ఉల్లిపాయలు బాగా వేగాక అందులో పచ్చిమిరపకాయ ముక్కలను వేసుకొని ఫ్రై చేసుకోవాలి. బాగా ఫ్రై చేసుకోవాలి. బాగా ఫ్రై అయ్యాక అందులో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ ముద్దని వేసుకోవాలి. వేసుకున్నాక కూడా అది కూడా బాగా కలుపుకోవాలి. బాగా అల్లం వెల్లుల్లి పేస్ట్ కూడా బాగా వేగనివ్వాలి. దాన్ని కూడా తర్వాత ముందుగా తయారు చేసుకుని ఉంచుకున్న మ్యాగ్నేట్ చేసి ఉంచుకున్న చికెన్ కూడా అందులో కలుపుకోవాలి. దీనికోసం చికెన్లో పెరుగు, ఉప్పు, కారం ముందుగా వేసుకొని మ్యాగ్నేట్ చేసుకొని ఒక 2 hours ముందు ఉంచుకోవాలి. అలా చేసుకుంటే చికెన్ మెత్తగా ఉడుకుతుంది. తినడానికి మెత్తగా ఉంటుందన్నమాట. సో ఆ ఉల్లిపాయ ముక్కల్లో వేసుకున్న చికెన్ బాగా కలుపుకోవాలి. ఆల్మోస్ట్ కలుపుకున్నాక ఇప్పుడు అందులో మూత పెట్టుకొని 10 minutes ఉంచుకోవాలి. ఆ తర్వాత మూత తెరిచి చూస్తే చికెన్ ఉడుకుతుంది. అందులో కొంచెం కారం కూడా వేసుకొని కలుపుకోవాలి. మనకు అవసరమైనంత తగినంత కారాన్ని వేసుకొని కలుపుకోవాలి. ఇప్పుడు అందులో చికెన్కి కావలసిన సరిపడినంత సాల్ట్ వేసుకోవాలి. వేసుకొని బాగా చికెన్లో కలిసేంత వరకు మనం ఫ్రై చేసుకొని కలుపుకోవాలి. ఆ సాల్ట్ అంతా చికెన్కి పట్టేలా మనం కలుపుకోవాలి. ఇప్పుడు అందులో కొంచెం టమాటా ముక్కల్ని చిన్న చిన్న ముక్కలుగా తరిగి ఆ టమాటా ముక్కలను కూడా అందులో వేసుకుంటే చికెన్కి మరింత రుచి కలిగిస్తుందన్నమాట. సో చికెన్ టమాటా ముక్కలతో కూడా కలుపుకోవాలి. ఇప్పుడు అందులో కొంచెం గరం మసాలా కూడా యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్నాక దాన్ని కూడా కలుపుకోవాలి. తర్వాత దీనిలోకి ఎవరెస్ట్ చికెన్ మసాలాని కూడా యాడ్ చేసుకోవాలి. చేసుకుంటే బాగా టేస్ట్గా ఉంటుంది. Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. చివరిలో కొత్తిమీరని యాడ్ చేసుకోవాలి. అంతేనండి, ఎంతో రుచికరమైన చికెన్ కర్రీ రెడీ అయిపోయింది. ఈ ఛానల్ కానీ మీకు నచ్చితే, ఈ వీడియో కానీ మీకు నచ్చితే ప్లీజ్ లైక్, సబ్స్క్రైబ్, షేర్.